好。又來做麼个？ 關麼事啊？欸，你麼神經啊！ 魏佳佳，先係咖啡包這下換茶凍，再來買珍珠奶茶啊！ 你摎𠊎講係若媽媽買這兜事情个時節，無想著會變到恁仔吼。著，𠊎就係外背頭強，無人愛个私生女。正係佢這兜搞个硬氣，就想愛快樂一下，有麼毋著？ 無人愛毋會死，魏佳佳，𠊎摎你講，若姆無惜你，你根本就無需要佢麼个愛啦！ 若媽媽愛𠊎無？關你麼个小事啊！佢毋愛𠊎，該你呢？你愛𠊎無？你毋愛𠊎，就無資格講啊！ 魏佳佳，𠊎過講一擺，你係過恁仔，就無辦法回頭欸！ 看𠊎按摩。 共下，共下，共下。一起，一起，一起。𠊎兜感情當好，輒常共下出去尞。𠊎兜感情當好，輒常共下出去尞。𠊎兜感情當好，輒常共下出去尞。我們感情相當好，常常一起出去玩。我們感情相當好，常常一起出去玩。我們感情相當好，常常一起出去玩。若，若，若。招致，引起，招致，引起，招致，引起。阿姆在該譴，莫去惹佢。阿姆在該譴，莫去惹佢。阿姆在該譴，莫去惹佢。媽媽在生氣，不要去惹她。媽媽在生氣，不要去惹她。媽媽在生氣，不要去惹她。看電影，看電影，看電影。看電影，看電影，看電影。今晡日放尞，同學相湊來去看電影。今晡日放尞，同學相湊來去看電影。今晡日放尞，同學相湊來去看電影。今天放假，同學相約去看電影。今天放假，同學相約去看電影。今天放假，同學相約去看電影。玩具，玩具，玩具。玩具，玩具，玩具。假使𠊎考試考到100分，阿姆就會買玩具分𠊎。假使𠊎考試考到100分，阿姆就會買玩具分𠊎。假使𠊎考試考到100分，阿姆就會買玩具分𠊎。如果我考試考100分，媽媽就會買玩具給我。如果我考試考100